네, 안녕하세요. 저는 라리 성형외과에서 무쌍 수술한 지 7개월 되었습니다. 저는 수술 전 고민이 쌍꺼풀이 좀 진하고 양쪽이 짝짝이었어가지고 좀 뭔가 인상이 좀 흐릿해 보인다고 해야 되나? 느끼해 보여가지고 무쌍 절개 수술 생각하게 되었어요. 원장님하고 상담하실 때 뭔가 원장님이 이렇게 하면 되게 나아질 것 같다라고 확신의 표정을 하셔가지고 되게 믿음직스러워서 여기를 선택하게 되었습니다. 전에는 제가 그냥 거울 볼 때 좀 뭔가 쌍꺼풀이 진해가지고 느끼해 보이는 게 싫었는데 지금은 되게 무쌍처럼 되게 엄청 만족하고 있어요.